నెల్లూరు జిల్లాను భారీ వర్షాలు వరదలు వణికిస్తున్నాయి. ఇటీవల కురిసిన భారీ వర్షాలు వరదల బీభత్సం నుంచి ఇంకా ప్రభుత్వం తేరుకోలేదు. మళ్లీ 3 రోజులు భారీ వర్షాలు కురిశాయి. దీంతో జనజీవనం స్తంభించింది. ఎడతెరిపి లేకుండా కురిసిన కుంభవృష్టికి వాగులు వంకలు పొంగి పొర్లుతున్నాయి. ఎక్కడికక్కడ చెరువు కట్టలు తిరిగిపోయాయి. దీంతో గ్రామాల మధ్య రాకపోకలు నిలిచిపోయాయి. ఆర్టీసీ బస్సులను కూడా అధికారులు నిలిపివేశారు. పెన్నా, కాలంగి, స్వర్ణముఖి నదులు ఉధృతంగా ప్రవహిస్తున్నాయి. కలుచులు, గూడూరు వద్ద జాతీయ రహదారిపై భారీగా వరద నీరు చేరుకోవడంతో ట్రాఫిక్ ఆగిపోయి ప్రయాణికులు ఇబ్బందులు పడ్డారు. మరోవైపు మనుబోలు వద్ద పొలాల్లో చిక్కుకున్న కూలీలను ఎన్డీఆర్ఎఫ్ బృందాలు కాపాడాయి. భగత్ సింగ్ నగర్ వద్ద పెన్నా కరకట్ట కోతకు గురై భారీ వరద నీరు చేరుకోవడంతో వరద ఉధృతికి ఇల్లులు కొట్టుకుపోతున్నాయి. ఇక మరికొన్ని ఇల్లులు కూలడానికి రెడీగా ఉన్నాయి. సోమశిల జలాశయంలోని భారీగా ఎగువ ప్రాంతాల నుంచి వరద నీరు చేరుతుంది. మరోవైపు పెన్నా నది నుంచి కిందకు 1,15,000 క్యూసెక్కుల నీటిని విడుదల చేశారు. పెన్నా నది ఉధృతంగా ప్రవహిస్తుండటంతో పెన్నా పరివాహక ప్రాంత ప్రజల్లో భయాందోళనలు నెలకొన్నాయి. గడిచిన 24 గంటల్లో జిల్లాలో 107.9 మిల్లీమీటర్ల వర్షపాతం నమోదైంది. నెల్లూరులో భారీగా వర్షపాతం నమోదవుతుంది. దీంట్లో వాగులు వంకలు పొంగి పొర్లుతున్నాయి. దీనికి సంబంధించిన మరింత సమాచారాన్ని నెల్లూరు ప్రతినిధి దినకరాజు ఫోన్ లైన్ ద్వారా అందిస్తారు. దినకరాజు, సృజన, నెల్లూరు జిల్లాకు వరద కష్టాలు మాత్రం వేరడం లేదు. ఎందుకంటే ఇంకా ఎగువ ప్రాంతాల నుంచి భారీగా వరద నీరు వస్తుంది. ముఖ్యంగా సోమశిలకు కడప ప్రాంతం నుంచి, అదేవిధంగా ఈ పంపలేరు, స్వర్ణముఖి, చల్ల కాలువ, వీటికి బొగ్గేరు వాగు, వీటన్నిటికి కూడా పెన్నా నదితో పాటుగా మిగతా తిరుపతి ప్రాంతాల నుంచి కూడా వరద నీరు వస్తుంది. దీంతో రాకపోకలకు చాలా ప్రాంతాల్లో ఇంకా పునరుద్ధరణ కాలేదు. ముఖ్యంగా వెంకటగిరి నియోజకవర్గంలో వరద నష్టం భారీగా ఉంది. దీంతో పాటుగా జిల్లా వ్యాప్తంగా కూడా ముఖ్యంగా నెల్లూరు నగరం కావచ్చు, నెల్లూరు సిటీ రూరల్ నియోజకవర్గాలు కావచ్చు, కోవూరు నియోజకవర్గం కావచ్చు, అంతా భారీగా రైతులు నష్టపోవడం జరిగింది. చాలా ఇళ్లు కూడా కూలిపోయాయి. నష్టం అంచనానే ఇప్పటి వరకు కాలేదు. కేవలం ఒక వారం క్రితం ఒక 2,000 రూపాయలు, 1,000 రూపాయల డబ్బులు మాత్రం పంచడం జరిగింది. మిగతా ఎక్కడ కూడా రైతులను కానీ ప్రజలను కానీ వరద బాధితులు కానీ పట్టించుకోవడం లేదనేది వరద బాధితులు ఆవేదన వ్యక్తం చేస్తున్నారు. చాలా ప్రాంతాల్లో ఇంకా ఇళ్లలో నీరు కూడా ఉంటుంది. సో మొత్తంగా ప్రభుత్వం మీద అయితే తీవ్ర ఆగ్రహం వ్యక్తం అవుతుంది. నెల్లూరు జిల్లా వ్యాప్తంగా వరద బాధితులను ఆదుకోవడంలో మాత్రం ప్రభుత్వం అనేది కొంతమంది అధికారులు, ముఖ్యంగా జిల్లా కలెక్టర్ చక్రధర్ బాబు, అదేవిధంగా ఎస్పీ కావచ్చు, కొంతమంది పనిచేశారు. ఆ వరదల్లో కూడా పునరావాస కేంద్రాలలో కూడా కొంత ఆహారం అందించడం జరిగింది. అయితే ముఖ్యంగా ఇంకా వర్షపాతం మాత్రం తగ్గింది. నిన్న రాత్రి నుంచి వర్షం తక్కువగా నమోదైంది. ఇది కొంచెం ఊరట కనిపిస్తున్నప్పటికీ కూడా జాతీయ రహదారి మీద, ముఖ్యంగా నెల్లూరు వద్ద కావచ్చు, గూడూరు వద్ద జాతీయ రహదారి మీద మాత్రం నరకం అనుభవిస్తున్నారు ప్రయాణికులు. ఎందుకంటే అక్కడ వాహనాలు చాలా నెమ్మదిగా కదులుతున్నాయి. కిలోమీటర్ల మేర ట్రాఫిక్ కూడా జామ్ అయిపోతూ ఉంది ఈ చెన్నై కలకత్తా హైవే మీద. దీంతో తిరుపతి వైపు, చెన్నై వైపు, అదేవిధంగా విజయవాడ వైపు వెళ్లే ప్రయాణికులు మాత్రం చాలా ఇబ్బందులు పడుతూ ఉన్నారు నేషనల్ హైవే మీద. నేషనల్ హైవే అథారిటీ ఆఫ్ ఇండియా కూడా చాలా నిర్లక్ష్యంగా పనులు చేస్తుంది. ఎందుకంటే రోజుకు కోట్ల రూపాయల టోల్ గేట్లు ఫీజులు వసూలు చేస్తున్నప్పటికీ కూడా ఇక్కడ గూడూరు వద్ద కావచ్చు, నెల్లూరు వద్ద పెన్నా నది మీద ఏర్పడిన రోడ్డు బ్రిడ్జెస్ ను క్లియర్ చేయడంలో మాత్రం నేషనల్ హైవే అథారిటీ ఫెయిల్ అయింది నిర్వహణదారులు ఆగ్రహం వ్యక్తం చేస్తున్నారు. మొత్తానికి వర్షాలు తగ్గుముఖం పట్టాయి, వరద కూడా కొంచెం తగ్గుతూ ఉంది. సో మళ్ళీ కూడా ఈ రోజు ఒక కొత్త అల్పపీడనం ఏర్పడుతుందన్న వార్తలతో నెల్లూరు జిల్లా ప్రజలు భయాందోళన వ్యక్తం చేస్తున్నారు. సృజన, థ్యాంక్ యూ దినకరాజు.
మాకు చెప్పాలి అసలు. మేము తెంచుకునే మామూలుగానే ఉన్నాం. ఇప్పుడు వచ్చి ఈ కబక్కలు తెంచేశారు. లోపల బియ్యం మొత్తం సామాన్లతో కూడా గందరగోళం అయిపోయింది. మేము ఎట్లా చేయాలి ఇప్పుడు? ఏం కూడా ఇంట్లో బియ్యం కట్టలు కూడా సిమెంట్ కట్టలు 4 ఉన్నాయి కాబట్టి చూడండి. మాకు చెప్పలా ఇటు పగలు కొట్టేసి కట్ట. మేము ఇప్పుడు ఎట్లా చేయాలి? ఏ ఒక్క సామాను లేదు ఇంట్లో. మొత్తం గందరగోళంగా ఉంది. ఇంట్లో కొన్ని సిమెంట్ కట్టలు, బీరువాలు, సామాన్లు మొత్తం తినేదానికి లేవు. ఒక పొడుగు వెళ్ళి దుప్పట్లేదు, ఏమీ తీసుకోవాలి. ఎన్ని పోయినాయి. తినేదానికి తిండి లేదు. మమ్మల్ని వదిలేదు. ఇప్పుడు ఎట్లా చేయాలి? మేము ఎవరన్నా వచ్చి అడుగుతున్నారా? మొత్తం వచ్చేసినాయి. బీరువా మొన్న తెచ్చాను. 10 బీరువా, అదిగో 10 బీరువా, అదిగో